무대 위로 모시겠습니다. 자, 여러분들의 우리 박수와 함성이 조금 모자라기 때문에 우리 출연자 우리 가수께서 올라오는 시간이 걸리는 것 같습니다. 다시 한번 큰 박수와 함성 부탁드리겠습니다. 오는구나 해녀를 섬소리가 님을 위해 자신의 이내 몸을 돌지는 대왕을 후회안고 바다 손을 대는구나. 울지 마라 소리 소리야 마저 나 울리면 이어로로 떠나버린 정근이 그리고